으. 오! 30개 맞아. 셋, 넷, 다섯, 여섯, 일곱, 여덟, 아홉. 하나, 둘, 셋, 넷, 다섯, 여덟, 아홉, 열, 하나, 둘, 셋, 넷. 아, 씨발. 하나, 둘, 셋. 아, 씨. 아, 30개 왜 이러는 거야. 하나, 둘, 셋, 넷. 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟, 아홉, 열. 이제 열. 아, 씨발. 씨발. 개새끼야. 짧게는 했는데 길게를 좀 길게 손.
길게 딱 10개만 하고 있습니다. 오. 어! 하나, 둘, 셋, 넷. 둘, 셋. 오, 씨발. 하나. 아, 까비.
인정? 세게.
어. 오, 씨발. 아, 될 것 같은데. 오. 한가위. 오, 씨발.
아 까비. 원, 투, 쓰리. 하나, 둘, 셋, 넷, 다섯. 하나, 둘, 셋, 넷. 오씨. 하나, 둘, 셋, 넷, 다섯. 하나, 둘. 하나, 둘, 셋, 넷. 셋, 넷. 아, 기타는 하나, 둘. 하나, 둘, 셋. 아, 하나, 둘. 자, 마무리로 기둥 스쿼트. 레슬링식 푸시업. 마무리는 프로틴
한 잔 마시겠습니다. 남은 것까지. 자, 마무리는 폼롤러로 근막이완하고, 네, 그 근막이완을 이용한 쿨다운으로 마치도록 하겠습니다.